4 โมงแลง ต่อไปญาติโยมจะได้ฟังก๋านเตสน์เตสนาธรรมในเรื่องกันทนกุมาร เตสน์เตสนาธรรมโดยพระอธิการจำนัน สุธีโร วัดสันกู่ทอง อำเภอเวียงป่าเป้า จัง เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เดี๋ยวต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ แต่ตอนนี้ยังมีชีวิตที่ดี อย่ารอรี จงเร่งทำแต่ความดี ยกมือ 10 นิ้ว ต่างคิ้วเกศา น้อมถวายอภิวาทวันทา แด่องค์พระสัมมาสัมพุทธเจ้า องค์พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจารย์ ท่านเจ้าอาวาสทุกวัดทุกวา ทุกต๋นทุกองค์ตี้เคารพอย่างสูง ขอความผาสุกความเจริญในธรรม จงมีแด่ศรัทธาญาติโยม พุทธศาสนิกชน ผู้ใจ๋บุญใจ๋กุศลต้านตังหลาย เสียงตี้ต้านตังหลายได้สดับรับฟังและรับชมอยู่ในขณะนี้ คือเสียงของก๋านออกรายก๋านสารธรรมยามแลง ในช่วงมรดกธรรมปื๊นเมือง ซึ่งก็จัดกั๋นทุกวันพฤหัสบดี เวลา 4 โมงแลงจ๋นเถิง 5 โมงแลง ต๋นตั๋วเกล้ากระผม อาตมาภาพ พระอธิการจำนัน สุธีโร หรือตี้ฮู้จักกั๋นในนามครูบาศรีหมื่น เจ้าอาวาสวัดสันกู่ทอง ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้ดำเนินรายก๋าน และได้เตสน์เตสนาธรรมปื๊นเมือง ศรัทธาญาติโยมสาธุชนคนใจ๋บุญต้านตังหลาย ก่อนหน้านั้นเฮาก็ได้สดับรับฟังพระธรรมเตสนา อันเสียงม่วนเสียงไพเราะเพราะพริ้งจากพระเดชพระคุณ ท่านพระครูสังฆรักษ์ ธนอัต รัตนสิริ เจ้าอารามธิปติ เจ้าอาวาสวัดหริการาม สันมณะ จังหวัดละปูน ก็เป๋นตี้บอระมวลในพระธรรมเตสนามงคล 38 ในช่วงนี้ก็มาพบกับต๋นตั๋วอาตมาภาพ ครูบาศรีหมื่น จะได้เตสน์เตสนาธรรม เรื่องกันทนกุมารในผูกถ้วนห้า ก็ศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ก็จะสดับรับฟังได้ทางสถานีวิทยุ 104.50 วัดฝายหิน มช. เจียงใหม่ 100.25 วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 98.75 วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ และในระบบออนไลน์ที่ออกแพร่ภาพอยู่ในขณะนี้ ศรัทธาญาติโยมสาธุชนตังหลาย ในช่วงเวลาตี้เฮาต้านตังหลายนั้นได้ประพฤติวัตรปฏิบัติธรรมกั๋น ในช่วงขณะนี้ก็เป๋นช่วงเวลาเปิ้นฮ้องว่าฤดูเข้าพรรษาอยู่ ก็ผ่านมาหลายศีล ซึ่งแหมบ่กี่ศีลตังหน้า ก็จะเป๋นบุญประเพณีของเมืองเหนือล้านนาเฮา ซึ่งมรดกวัฒนธรรม และก๋านสืบทอดวัฒนธรรมของประเพณีของเฮานั้นก็ได้ทำสืบๆ กั๋นมา นั่นก็คือประเพณีเดือน 12 เป็ง หรือว่าเปรตผี ในช่วงนี้ต๋นตั๋วอาตมาภาพก็ใค่ขอกล่าวจวนๆ หรือว่าผู้มีจิตศรัทธาตี้ต้านตังหลายได้ ในฐานะตี้ต้านตังหลายได้เป๋นพุทธศาสนิกชน ก็ในวันตี้ 9 นะ เดือนกันยายนนี้ ทางคณะสงฆ์ฝองเฟื่องเบื้องฝ้าย บ่ว่าจะเป๋นคณะสงฆ์จังหวัดเจียงใหม่ และคณะสงฆ์จังหวัดเจียงฮาย หรือว่าอำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด เจียงใหม่ ต้านนำโดยต้านพระครูอภิวัฒนคม ก็ฝ่ายตางจังหวัดเจียงใหม่ และฝ่ายตางอำเภอเวียงป่าเป้านี่ก็พระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอเวียงป่าเป้า ก็จะได้มีพิธีก๋านในก๋านวางศิลาฤกษ์นะ องค์พระธาตุสองสี่สองเมือง ก็พิธีก๋านก็บ่ได้หวือหวาอะหยังนัก ก็เรียบง่าย ก็คือเวลา 9 โมงเป๋นต้นไป ก็จะได้ทำพิธีในก๋านวางศิลาฤกษ์ เพื่อเบิกฤกษ์นำชัยในก๋านตี้จะสร้างองค์พระธาตุ ถือเป๋นพระธาตุสองบ้านสองเมือง เมืองเจียงใหม่กับเมืองเจียงฮาย ฉะนั้นก็เจิญจวนกั๋นเป๋นก๋านเฉพาะว่า ท่านใดตี้มีเจตนาศรัทธาจะร่วมทำบุญ จะร่วมเจตนามาบ่ได้ก็ดี ฝากฮ้ายฮอมมา จะเป๋น โอ้ ใค่ฮับดินกี่สักก้อนสองก้อนสามก้อน ปูนสักสองสามแก่น แจ้งความจำนงได้ตี้ท่านเจ้าอาวาส และหรือถวายความจำนงตี้พระเดชพระคุณท่านพระครูอภิวัฒน์ พรรณมิกรม ก็จะได้นำปัจจัยหรือว่านาบุญตังหลายของศรัทธาญาติโยมเหล่านั้นมาฮ้ายมาฮอมมาร่วมกั๋นในวันตี้ 9 นะ ซึ่งก็จะจัดกั๋นตี้ม่อนพระสี่สองเมือง อันนี้ก็เป๋นรายละเอียดคร่าวๆ ตี้เฮาจะได้หื้อกั๋นฮับฟัง และส่วนในวันตี้ 14 ก็ในส่วนของบุญประเพณีก่อนจะเถิง 12 เป็งนั้น ก็ตางคณะสงฆ์ครูบาอาจ๋ารย์ผู้จัดก๋านจัดงาน ผู้ตี้ร่วมกั๋นจ้วยกั๋นทำ จัดสร้างศาลาพระสี่สองเมืองนี่ก็มากึ๊ดใจ๋กั๋นว่า 12 เป็ง ก็อยากจะตานข้าวตานน้ำตานธรรมหื้อผีต๋ายเก่าเน่าเมิน ผู้ตี้เกยสัญจรไปมาแถวเข้าเวียงป่าเป้า เข้าเจียงใหม่นะก็ดี หรือญาติปี้น้องตี้ต้านเกยได้มากราบไหว้สักการะปู๋จาพระสี่สองเมือง ตี้ล้มหายต๋ายจากไป และจะได้ทำบุญอุทิศส่วนบุญกุศลหื้ออดีต เจ้าคณะอำเภอตังสองจังหวัดสองอำเภอ ตี้ต้านได้มรณภาพไป ตี้เป๋นผู้ริเริ่มในก๋านตี้ได้กึ๊ดเป๋นสถานตี้เปิ้งตางใจ๋ นั่นคือได้ร่วมกั๋นจะสร้างพระธาตุศรีสองเมืองมาจ๋นเถิงยุคปัจจุบันเฮาเนี่ย ก็มาเถิงรุ่นเฮาก็จะได้จ้วยกั๋น ก็เรียนเจิญเจริญพร ศรัทธาญาติโยมสาธุชนตังหลาย ใผจะตานธรรม ใผจะตานสังฆทานอะหยังก็เจริญพรได้ในวันตี้ 14 นะ วันตี้ 14 กันยายน นะ ซึ่งก็จะมีพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ สลองศรัทธาญาติโยมนะ มาตั๋วเปล่าก็ได้เนาะ มาปู๋จาเอาธรรม ปู๋จาเอาสังฆทาน หรือศรัทธาญาติโยมสาธุชนตั้งใจ๋จะทำข้าวน้ำโภชนะอาหาร เป๋นของกิ๋นของว่าของตาน เอามาตานบนดอยบนม่อนนะ พระศรีสองเมืองหั้นก็จะเป๋นก๋านดียิ่งนะ ซึ่งเฮาก็ทำด้วยใจ๋นะ ทำด้วยใจ๋ ทำด้วยมือเฮา มาถวายเป๋นตาน เออ เกยเอาโยมป้อโยมแม่ เอาป้อแม่ปี้น้องมา เปิ้นก็ดี เปิ้นก็ไปละ เปิ้นไปสบายก่อนละ หรือว่าญาติปี้น้องตี้เปิ้นเกยมา เปิ้นไปสบาย แต่ตานธรรมหาเปิ้น ก็ได้หมดนะ เจิญเลยเนาะ จะมีธรรมนิพพานสูตร มาลัยปลดโลก มหาวิบาก ธรรมอะหยังก็แล้วแต่ ก็ศรัทธาญาติโยมสามารถมาปู๋จาธรรมตี้บนม่อนพระศรีสองเมืองได้ในวันตี้ 14 ก็ซึ่งเฮาถือว่าเฮาทำบุญนะ ประเพณีเปตพลีเหียก่อนเนาะ ตานหื้อครูบาอาจ๋ารย์ป้อแม่ญาติปี้น้องเหียก่อน แล้วก็แม้กระทั่งนะ แม้กระทั่งตานหื้อยังรุกขเทวดา เจ้าตี้เจ้าตาน เจ้าตี้เจ้าตาง เจ้าหนเจ้าแห่ง เจ้าแดนตี้เปิ้นปกปักฮักษาม่อนพระศรีสองเมืองหั้น รวมทั้งแม่นางแก้วนะ เจ้าแม่นางแก้ว ตานธรรม ตานข้าวน้ำอาหารไปหื้อเปิ้น ก็จะเป๋นบุญไปแก่กล้า ซึ่งเฮาก็ก๋ายขึ้นล่อง ขึ้นล่องกั๋นเนาะ มาลุกเจียงใหม่ มาเจียงฮาย มาเวียงป่าเป้า เตื้อก็จะลัดไปตางวังเหนือพะเยาอี้นะ ก็เถิงก๋ายหั้นเนาะ นะ หรือต้านตี้ไปเจียงใหม่ จะไปลุกเวียงป่าเป้าเจียงฮาย จะไปเจียงใหม่ก็ก๋ายหั้นน่ะ อี้นะ และสิ่งบ่ ยิ่งบ่าเดี่ยวนี้ ถนนหนตางก็สะดวกสบาย ศรัทธาญาติโยม ฉะนั้นอาตมาภาพก็ขอเป๋นกระบอกเสียงเนาะ จวนๆ ศรัทธาญาติโยมสาธุชนตังหลาย ก่อนตี้จะได้ฮับฟังพระธรรมเตสนานี้ ในช่วงก๋านก่อสร้างพระธาตุ ก็เฮาก็จะได้บอกบุญว่า โอ้ ใผตี้มีเจตนาศรัทธาอยากจะตานดินกี่ เปื้อไว้เป๋นรากฐานของชีวิต สัก 100 ก้อน ก็แจ้งความจ๋ำนงไปตี้พระอาจ๋ารย์บรรยง หรือว่าเจ้าอาวาสได้นะ เจตนาตกเต้าใดก็ได้ บ่เป๋นหยัง เออ ใค่ได้ปูนเปื้อความมั่นคง ไปยึดมั่นรากฐานชีวิตนะ ก็สักสองสามแก่น หรือ 10 แก่นหยังก็ว่าไป ก็เจริญพรได้นะ ถ้าญาติโยมสาธุชนตังหลายเป๋นเจ้าภาพร่วมกั๋นหมด เท่ากับว่าศรัทธาญาติโยมสาธุชนตังหลายได้เป๋นผู้ร่วมสร้างนะ บ่ใจ้ของคนใดคนนึ่ง บ่ใจ้ของท่านใดท่านนึ่ง ตี้เป๋นเจ้าของตี้ว่ามาสร้างพระธาตุสามองค์ ก็คือดอย พระธาตุดอยตุงสององค์คู่กั๋น พระธาตุดอยสุเตพหนึ่งองค์ ถือว่าศรัทธาญาติโยมสาธุชนตังหลายนั้น ได้ร่วมกั๋นสร้าง ได้ร่วมกั๋นเป๋นเจ้าภาพ ได้ร่วมกั๋นเป๋นเจ้าภาพสร้างพระธาตุศรีสองเมือง ประดิษฐาน ณ ม่อนพระศรีสองเมือง ตี้ดอยนางแก้ว อันนี้อาตมาภาพก็ขอนะ บอกบุญบอกกุศลเนาะ ต้านใดมีเจตนาแล้ว ในวันตี้ 9 เนาะ ย้อนมาวันตี้ 9 หื้อหน้อย ว่าใผตี้มีเจตนาจะเอาน้ำเครื่องดื่ม น้ำชา กาแฟ อาหารมาถวายเป๋นเพลแด่พระสงฆ์องค์ข้าเจ้า ตี้ครูบาอาจ๋ารย์พระมหาเถระผู้ใหญ่เปิ้นมาร่วมวางศิลาฤกษ์ แล้วก็แขกเหรื่อตี้เปิ้นมาก็ผู้ตี้ได้ร่วมสร้างพระธาตุตวย ก็เจริญพรเนาะ เฮาบ่ต้องกึ๊ดว่าเป๋นโรงทานหยัง เฮาก็กึ๊ดว่าเป๋นอาหารถวายเพล แล้วก็เลี้ยงดูกั๋นอี้นะ ก็จะเป๋นอาหารกล่องก็ดี ถ้าพระสงฆ์ ถ้าเป๋นพระสงฆ์องค์ข้าเจ้า ศรัทธาญาติโยมจะแยกก็อยู่ตี้ดุลพินิจของศรัทธาญาติโยมว่าจะเหมาะสมจะใดในวันตี้ 9 เนาะ เวลาวางศิลาฤกษ์นั้นก็จะตั้งแต่เพล ตั้งแต่เปิ้นก็จะทำพิธีตาง เปิ้นฮ้องว่าขอ พิธีขอดินขอหยังกับพญานาคก่อนนะ แล้วก็มีโหราจารย์เปิ้นจะได้ทำพิธีเสร็จสัดนะ แล้วก็ทำพิธีภาคเจ๊าเสร็จก็จะฉันเพลหื้อก่อน แล้วต๋อนบ่ายเปิ้นก็จะได้วางศิลาฤกษ์กั๋นนะ อันนี้ก็เป๋นเล็กๆ น้อยๆ ตี้จะได้แจ้งบอกศรัทธาญาติโยมสาธุชนตังหลายว่า เออ เนี่ย ในส่วนของพระศรีสองเมือง เฮาก็บ่ได้ละบ่ได้ทิ้ง เฮาก็ได้จ้วยกั๋นดูแล ได้จ้วยกั๋นทำนุบำรุงพุทธศาสนาตวย ตรงนั้นก็จะเป๋นอุทยานก๋านศึกษา เป๋นแหล่งพึ่งพักพิงใจ๋ หื้อศรัทธาสาธุชนตังหลายตี้ ผ่านไปผ่านมาได้แวะกราบไหว้สักการะปู๋จา หรือเป๋นสิ่งตี้ยึดเหนี่ยวในด้านก๋านประพฤติปฏิบัติ เพราะตั๋วป่าไม้ยังความร่มรื่นหื้อกับเฮา ฉะนั้นเฮาก็อยู่ในฐานะตี้เป๋นชาวพุทธก็จ้วยกั๋นดูแลเนาะ เอาละ ต๋อนนี้เข้าใจ๋ว่าในช่วงนี้ก็จะได้เตสน์เตสนาธรรม เรื่องกันทนกุมารผูกถ้วนห้า ลำดับลำดาจากผูกตี้สี่ตี้แล้ว ซึ่งได้เตสน์เตสนาธรรมไปว่า เจ้ากันทนกุมารเนี่ยก็ได้ต่อรบปบสู้กับงูยักษ์ จ๋นได้ชนะไปแหมเมืองนึ่ง ก็ไปหันเมืองตี้มันเปล่า มันว้าง มันห่าง มันลึ้ง โอ้ เหลือกับกระดูกก๋องเบอะก๋องเบอ ปรากฏว่ามีฮุ้ง มีฮุ้งพญาแฮ้ง พญาฮุ้งเนี่ยมากิ๋นคน เจ้ากันทนกุมารก็ได้ต่อสู้ แล้วจ๋นได้ชนะขึ้นมา แล้วก็ได้เสวยครองเมือง ลำดับลำดาจากนั้นไปจะเป๋นจาใด เจิญศรัทธาญาติโยมสาธุชน คนใจ๋บุญเฮาต้านตังหลาย ได้สดับฮับฟัง ณ โอกาสวันนี้ เพื่อเป๋นแนวตางสังเขปในก๋านประพฤติปฏิบัติในของหลักพระพุทธศาสนาสืบต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กันทนกุมาโร ราชา อาปุจฉิตวา สัจเจหิ เอตัสสะ มานิกขามิ ตวากัง ราชานัง ภาวิสสามิติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ใหญ่ๆ จุ่งอดใจ๋ฟังต่อบทข้อนิยายธรรมนา เฮาจักนำมากล่าวหื้อฮู้ข่าวต๋ามมีดังบาลีแต่เก๊าว่า กันทนกุมาโร อารัญญา ปาปุจฉิตวา ดังนี้เป๋นต้นนา ตวยไปอันว่าพระตี้ไหว้กันทนกุมารบุญสมภารมากกว้าง ราชเจ้าจ๊างราชนาธิราชนา ป้อนงนาถสิงห์คำนา ต้าวขุนธรรมกึ๊ดตี้ว่ากั๋นลูก ว่ากั๋นกูนี่ลาจากเวียงใจ๋ หากป่าว่างบ่มีเจ้าจ๊างแตนเมือง โยธาเรืองจุผู้อามาตย์กู้เตียมใจ๋ จุมนาไพรไตรนาคาน้อยนา จักต่ำก้อยมองผ่าน แม้นารอนานไปนา หมู่เจ้าฟ้าไก่เมือง โยธาเรืองใจ๋หยาบ จักมาขนาบเป๋นหมาย คนญิงใจ๋ไพร่ไตร จักฮ้อนไหม้นาเคืองใจ๋นา โจรภัยนาอุบาทว์ จักมาปาดเวียงใจ๋ กวนนาเร็วไว แต่งไว้ยังเต้าไต้ปุรี หื้อสุขีจื้นจ้อย หื้อไพร่น้อยสำราญกั๋นนา หน่อโพธิญาณกึ๊ดแล้วก็เล็กเสียนา เสนาแก้วต่างต๋าอา หื้อเข้ามานั่งใก้แล้วใค่บอกเล่า หื้อเสนาเก๊าได้ฮู้แจ้งไขว่นาจุปก๋าน เสนาหารผู้ฉลาดก็เป่าประกาศเร็วไวว่า แต่นี้ไปเมือนา บ่เนินจ๊านานำนา เจ้าขุนธรรมยศใหญ่ก็จักได้ป่งเวียนนา หื้ออายร้อยเกวียนหน่อเนา ได้เป๋นเจ้าแตนแต้นนา เป๋นหลักแก่นเวียงใจ๋ หื้อไพร่ไตรนาตั๋วดาว ได้จื้นยาวจมบานนา หื้อได้สำราญแลนา กั๋นวันต๋า กั๋นวันดีมาครบไขว่ เป๋นวันเจ้าใหญ่ดิถี เป๋นวันดีจื้นจ้อยนา เต้ายอดจอยปุตตา ก็อุทิศาภิเษกอดิเรกปงเวียน หื้ออ้ายร้อยเกวียนนา หน่อไท้เป๋นเก๊าใหญ่เวียงใจ๋แตนเมืองนา ไปเมือนา หื้อไพร่ฟ้าเจยบาน ก็มีงันแลนา กันว่าปงเวียนเมี้ยนแล้วนา เต้าต๋นแก้วกันทนาราช ก็ลาอามาตย์และเสนา จุมประจาไพร่ไตแล้วนา เร็วไววัดวาดออกปราสาทหอขวาง เตียวต๋ามตางจะใจ๊ เข้าป่าไม้ดอยผา เข้าป่าไม้ดอยป่าบุบุญนา ป่าดงเขียวนา ตั๋วเองเดียวดันเถื่อน บ่มีเปื้อนปอสอง ดูมักมองเจ้นกว่าบุบุญป่าดงนา หลายวันไขว่มาจอด จึงไปรอดอาณาเขตสีมาเมืองกว้าง นามกล่าวอ้างไว้ว่าจ๋ำปานคร คนเตียวจรบ่น้อย เป๋นมีบ่เป๋นถ้อยเป๋นสายนา พ่องสะปายถุงใหญ่นา เตียวควักไขว่ไปมา เมืองนี้นาสุขมากนา ข้าวน้ำหากเหลือกิ๋น คนเตียวดินไพร่ฟ้านา ต่างก็ก๊าและขายสุขสบายถ้วนหน้า หมู่โจรก้าหนีขาดนา จุมอุบาทว์หายหนหายกังวลนา บ่หากังวลบ่ได้ จุมไพร่ไตเจยบานสุขสำราญนา จื้นยาวนา พับไขว่ดาวราชธานี ก็มีงันแลนา โสราชาส่วนพญายศยาวนา นั่งแตนนาเต้าปาปาลา จื้อพญาจ๋ำปาติราชนา มียศอาจนำ นำนานา จุมพญาแดนไก๋ต่างขับไหว้สมภาร ทรงบรรณาการบ่ขาด ต๋นเต้าราชธานี มีเตวีแนบข้างเป๋นเจ้าจ๊างปุรี จื้อหน่อ จื้อเตวีหน่อเนางาม บ่เศร้ามีสีนา ยังมีธิดายอดสวยงาม จื้นจ้อยโสภา จื้อว่าสีดางามแง่ ปฏิบัติแต่กองธรรม ใจ๋กั๋วกรรมบาปเศร้า มีเมตต๋าแผ่กว้าง หมั่นก่อสร้างตังบุญมา บ่เกื้อหนุนตางบาปอันหึกหยาบนานา ตั๋วปาลาใหญ่กว้าง ใผบ่อ้างเตียมตันนา หากอยู่กั๋นสุขีสวัสดี คำเจ้าบ่หม่นเศร้าหมองผ่าน ก็มีงันแลนา ตะตา ในกาละนั้นเล่า ยังมีนาญาติเฒ่าหนังยานนา นางตกผ่านยากไร้บ้านอยู่ใต้ปุรี อันยากขี้ไร้อนาถานา แต่เดิมมาเป๋นเศรษฐี ข้าวของมีนักโสดนา หลายสิบโกฏิเป๋นมหาย มีงัวควายจ๊างม้านา พร้อมตังกาหญิงจายนา นับอ่านได้เป๋นร้อย อยู่จื้นจ้อยสันดี บัดนี้นาตุ๊กข์ยากนา เข้านางหาขอกิ๋นนา ผ้าขาดวินนา ปะนาบ่มี ปุตตาลูกเต้าอยู่บ้านเก่ามุงคา ข้าวของหาบ่ได้นา เสี้ยงตี้ไร้ตกผ่านนา หมู่วงศ์วานสหายปี้น้องนา พรากหลายพรากนา จุมหมู่ข้าหญิงจายก็ได้หายหนีจาก เถิงนางตกยากอนาถา ก็ฮักษาศีลสะอาดบ่ประมาทคนใด เอาศีลใส่ตั้งมั่นนา ก็มีงันแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเจ้าหน่อเนากุมาร หน่อโพธิญาณตี้ไวนา กั๋นลัดป่าไม้ดงดอน เถิงนครจ๋ำปา เจ้าบุญนาหน่อใต้ ผ่อตังใต้จดเจื้อ ผ่อตังเหนือจ้อยวอย ต๋าวันลับดอยใก้ค่ำ นกน้อยพร่ำนาหากร พระภูธรกึ๊ดใคว่เถิงจักได้เซานอน ก้อยเซาะซอนไปนา ก็หันเกหาหลังเก่านา เจ้าหน่อเนาปุตตาเข้าไปหา ยังจอดนา ก็หันญาติถมอดนังยาน จึงจะขานบอกเล่าน้อมไหว้เฒ่าคนผ่านว่า ข้าหลานมาไก๋ขออดใจ๋คุณนา ได้เมตตาตั๋วข้าหื้อได้มาอยู่จะใจ๊ ข้าขออาศัยกับแม่ ขอเผื่อแผ่กับข้าพ่องเต๊อะว่าอั้น เมื่อนั้นนา ญาติเฒ่านังยานหันเจ้ากุมารกันตนาราชดูองอาจเหลือหลายงามกว่าจายมวลหมู่อันมีอยู่ในโลกไต จึงจะไขกล่าวถ้อยว่า ดูรานาเจ้าหน่อน้อย บุญนาก๋านตี้จักมาอาศัยกับย่าก็ได้บ่ยาก อย่านี้ตกผากตกผานนา อันข้าวสารจักกว่านามาทลากำมือ หากจักลือบ่มีเป๋นตุ๊กข์ขีกั๋นอยากพริกเกลือ หากขอกิ๋นนาเป๋นเมาวินซอไซ หาเลี้ยงไส้ต๋ามผาน ย่ากลัวหลานลำบากจักตุ๊กข์ยากหลานนา นาหน่อปุตตาหนุ่มเนากับนากล่าวกับย่าเฒ่าไปว่า เถิงว่าย่าตุ๊กข์ยาก หรือลำบากฉันใด แม่ข้าไท้ก็กั๋นยากและตุ๊กข์ยากฉันเดียว อันข้าเตียวมาหันย่า ก็เหมือนแม่ข้าจุปก๋าน ข้าเป๋นหลานขออยู่ใจ๊นา จักอยู่ใก้กับย่าบ่หนีนาไปไหนแลนา เมื่อนั้นนา อันย่าเฒ่าคนผ่านก็จากำหวานต่อถ้อยว่า ดูราจายน้อยคิงราม ลักษณะงามเหลือหลาย จักอยู่กับยายนั้นไส้ ตุงต๋ามใจ๋แห่งเจ้านา กั๋นย่าเฒ่าอนุญาตปงปันขาดวางตำ เต้าองค์คำตี้ไว้ก็เอาใจ๋ใส่ปัดปัวนา จ้วยหาหลัวหาไม้กั๋นหาได้ก็เอามา จ้วยมุงคามุงตองตี้ในเป๋นจ้องเป๋นฮู เจ้าบุญจูน้อยนาฏก็จ้วยมัดขาดแป๋งดี อดขันตีอยู่เฝ้าจ้วยแม่เฒ่าคนผ่านนา จ้วยเยียะก๋านนานาจ๋นได้ว่าหลายวันเข้า อันแม่เฒ่าก็สุขใจ๋บ่ยากไร้ดังเก่า ต๋นหน่อเนาปุตตา ก็จึงมาล่ำเปิงว่า อันตั๋วย่าแก่นี้นา ก็หากมีกุณหลาย กูจักผายโผดไว้บ่หื้อได้ตุ๊กข์ยาก บ่หื้อลำบากเข็ญใจ๋กั๋นคะนิงใน ดังอั้นยังมีในวันนึ่งไส้ หญิงขี้ไร้อนาถา ไปสอดล่าหาขอนา เจ้าบ่รอจ๊านานนา สยองซานขึ้นฟ้า ปอมเมฆฟ้าไปบน จากเมืองคนเตดต้องไปสู่อ่องดงไพร ข้ามป่าไม้ดงดานนา สู่หิมพานต์ป่าใหญ่แล้วก็ได้ บ่ายนาลงตี้ป่าดงลี หน่อมุนีตี้ไว้รีบขุดคำนาใส่ก้าใหญ่ กั๋นว่าได้พอประมาณก็สยองซานบ่จ๊า รีบเอาไว้นาเร็วปัน จากดงตันเถื่อนท้องนาสู่แห่งห้องเมืองคน หน่อทศพลมาเถิงแล้วก็รีบกาดแก้วเร็วไว เอาคำใส่บ่ไร้มากองไว้มากหลาย ในเฮือนยายคนผ่านก็มีงันแลนา อัฏฐา ในกาละนั้นไส้ หญิงขี้ไร้ไปขอมานา ก็หันคำขาก้าแปง แล้วและแสงกองกั๋นก็อัศจรรย์ใจ๋ แต่แล้วก็ถามนา หน่อยเนานา หน่อเนาปุตตาว่า เงินคำขากองใหญ่จักเป๋นของใผอั้นจา หน่อปุตตาหนุ่มเนาก็บอกย่าเฒ่าไปว่า เป๋นของข้าหลานจาย เอาหื้อยายไว้ใจ๊ แต่นี้ไปไปนา อย่าสอดล่าขอมานะ ขอแม่ย่าใจ๊ต๋ามใจ๋กั๋นเสี้ยงไปเมื่อใด ข้าหลานไท้นาอาสาจักไปหามาแถมใหม่แลนา เมื่อนั้นแม่เฒ่าก็ดีใจ๋ว่าบุญได้ปางก่อนมาไล่ตอนตวยมา ดังหนอพุทธาสอนไขนาว่าคนโลกใต้นานาได้เกิดมา ใจ๊กรรมนาพ่องวิบากนำนำปามา ได้เครื่องก๋ายากไร้นา ขอเลี้ยงไส้ต๋ามผานพ่องสุขบานนา เตี้ยงเต้านาได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ย้อนนากรรมได้นำปา อันคำขาก้าแปงนาแก้วและแสงก้าใหญ่มีบ่ไร้นำนา ตังเกะหามุงกระดาน ตังลูกหลานญิงจายผัวเมียหลายมวลมากนา กั๋นเฮาต๋ายจากไปนา ย่อมละไว้กว่าได้ได้ หื้อญิงจายน้อยใหญ่เอาไว้ใจ๊สืบไป บ่มีคนใดแต๊เล่า จักเอาแลเข้าของนา ตังเงินทองบาทไตติดตั๋วไปตังนา จักต่ำจ๊าหรือเป๋นดี โบราณมีบอกไว้ ตั้งแต่ไต้เดิมมาว่ามนุษย์สาโลกใต้ กั๋นว่าต๋ายแล้วไส้นา ก็จักได้แต่บุญและบาปนา จักติดหนุนตั๋วไป เหตุนั้นไส้คนน้อยใหญ่ญิงจาย จุ่งกะนิ่งใจ๋นา เอาไว้นากรรมถ้อยไร้บ่ดี จุ่งละหนีหื้อห่าง จุ่งเร่งสร้างตางดี จักสุขมีมั่งเต้าปันได้เข้าเนรปานก็มีงันแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเศรษฐีเก๊านา คนนึ่งไส้อยู่บ้านอยู่บ่ไก๋กับยายเฒ่า อันเศรษฐีเก๊าผู้ใหญ่มีจื้อไว้ว่าจันตะเศรษฐีนา เข้าของมีหลายหลาก จ๊างม้าหากมีหลายนา ข้าญิงจายน้อยใหญ่มีบ่ไร้นำนา มีภริยาหนุ่มเนา งามบ่เศร้าผิวใสนา มีจิตใจ๋เผื่อแผ่สร้างไว้แต่กำดี อันเศรษฐีนั้นไส้มีลูกไว้นา ญิงเดียวสมปันเปียวนางามอาจพรรณพิราชเหลือหลาย นางสายใจ๋หนอนน้อย จื้อยอดซอยสีไวนา มีผิวใสจะจ่อนเนื้อเกี้ยงอ่อนนา สุขุมานาต๋าหวานผ่องแผ้ว แย้มก่อนแล้วจึงเจียรจานา คนใดหันหน้าหนอเจ้านา คนนั้นเล่าก็จื้นใจ๋ก็มีงันแลนา โส โพธิสัตโต อันว่าหนอโพธิญาณตี้ไว้นา แต่นับแต่ได้มายังจอดกับญาติถมอดคนผาล บ่เปิน บ่ปอนานสะล่ำนา นับพร่ำนา นับพร้อมพร่ำเดือนป๋าย เจ้าบุญผายตี้ไว้ ก็ได้ไปแอ่วหาบ่ขาดกับนางนาไท้บุญมี อันเศรษฐีผู้ใหญ่นา กั๋นเจ้าหนอไท้กุมาร บุญสมปานมากหลายนา ก็ฮักองค์จายหนอเนาเหมือนลูกเต้าในไส้ จึงยกนางสีไวหนอน้อย หื้อเจ้ายอดซอยกันตนาราชนา หากว่าในจาตินาก่อนปางหลัง อติตังล่วงมาแล้วหนอ พุทธาองค์อาจและนางน้อยนาฏสีไว หากเกยได้ฮ่วมกั๋นมานา จึงมีสิเนหาเกิดต้องในแห่งห้องสันดาน หนอโพธิญาณกันตนาราชอยู่ปราสาทหลังใหญ่ นับอ่านได้ 2 ปี๋ก็สำราญดีจะใจ๊ กึ๊ดอ่านได้สัพประก๋าน บ่ปอนานสักหยาดนางน้อยนาฏสีไวก็ผะสูติได้ลูกเต้า งามแล้วเล่าเสมอต๋ากั๋น มีวัยยาขึ้นใหญ่ก็ปากั๋นใส่จื้อลูกน้อยว่าเจ้ายอดซอยกันทเนศ อันว่ากุมารนั้นบุญหลายนา ป้อแม่หมายฮักใฝ่นา เจ้าขึ้นใหญ่เร็วไว ส่วนเศรษฐีใหญ่ป้อเต๊าก็ฮักหน่อเนากุมาร ย้อนนาสมปานแห่งเจ้า ปากั๋นเฝ้าเจยบานก็มีงานแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเจ้าเต้าป่าปาลาเมืองจ๋ำปานครไจย ดังกล่าวไว้หนหลังนา อัตถะไปยายังบ่แจ้ง พระจึงแจ้งเตสนาว่า สักโก เตวะราชา ดูยาดูราพญาอินตาธิราช อยู่ปราสาทเมืองฟ้ากิ๋นแหล่งลาสองสวรรค์ จุ่งปากั๋นดาฟังแด่เต๊อะ โส ราชา อันว่าพญาจ๋ำปาราชนา อยู่ปราสาทหลังดี กับนางบุญเตวีบุญกว้างนา เป๋นเจ้าจ๊างเสวยรมนา นางสนมกืนเมื่อกืนเก๊านา ตุ๊กค่ำเจ๊าบ่ขาด เต้าต๋นราชจ๋ำปา มีธิดาหน่อน้อยงามสวยร้อย นามสีดานา มีหน้าต๋ายิ้มแย้มงามดังแต้มมริสนา วาจ๋าอ่อนอ้อยแก่ใผน้อยคนใน กันว่าใผเล็งหันก็ปากั๋นจื้นจ้อย ฮักนางยอดซอยบุญผันก็มีงานแลนา อัฏฐิกติวสัง ยังมีวันนึ่งไส้ ต๋นเต้าไท้ยศอาจไพร่ ใค่ประพาสป่าไม้เปื้อสอดไล่นากวางฟาน จึงหื้อเสนาหารมวลหมู่นา แต่งม้ากู้เตรียมใจ๋เสนาไว้ บ่จ๊าแต่งดาม้าคนตั๋ว ตั้งเครื่องครัวพร้อมนาทา พร้อมเครื่องง่านาลาวหอกนา แล้วก็ออกจากเวียงไจย พญานำไปก่อนหมู่เสนา อยู่จอมหลังหนตางยังไก๋โหดหลายสิบโยชน์เป๋นหมาย เสนาหลายมวลหมู่นา ต่างดักอยู่สันดี ลัดดงลี้ป่าไม้ต๋าวันใดลงแลง จึงจัดแจ๋งยั้งจอดต่อเต้ารอดนา ต่อเต้ารอดดานอนก็มีวันนั้นแลนา ปุณณติวเส กันวันลุนและรุ่งสายฟ้าปุ้งขึ้นมา อันว่าพญาจ๋ำปาก็นำเสนามวลหมู่เข้ามาไปสู่ในป่าไก๋ยิ่งกว่าวันวา ตถา ในกาละนั้นนา ยังมียักษ์ขาพายเผต มีฤทธิ์เดชเหลือหลาย ยักษ์ผีพายกายา บ่ฮู้บาปฮู้บุญ บ่ฮู้คุณฮู้โต้ษนา มันฮ้ายโหดนำนา เมื่อมันมาสอดป่าเปื้อเซาะหานา ใส่ต๊องในเถื่อนต๊องดงไพร เมื่อมันได้มาหันนา เขาปากั๋นมวลหมู่ มันนึกอยู่ในใจ๋ว่าจักอิ่มไส้หลายวัน ยักษ์กุมภัณฑ์บาปเศร้ากึ๊ดลืมเล่าหลายตี้ ก็สวดมนต์นาดีบ่จ๊านา กับเปตนาเป๋นกวาง ตัดเปตนาเป๋นกวางคำตั๋วใหญ่นำดูงาม วิ่งมาจามต่อหน้า ต๋นเจ้าฟ้ากั๋นหันกวางดงตันตั๋วใหญ่ ก็มีใจ๋ใค่ได้นา เอาไปไว้ในปุรี เจ้าจึงมีกำสั่ง ฮ้องเอิ้นไปยังเสนา ว่าอย่าจ๊าเร็วปัน ยับหื้อตันนา อย่าไว้นา จุ่งเร็วไว มวลหมู่ยับหื้ออยู่กวางนั้น พญาเร็วปันนา ตี๋ม้าไล่เข้าใก้นา ไปเถิงกวางก็บ่ กวางก็ไปอยู่ไก๋นา ขี่ม้าไล่บ่ตัน กวางก็ขาหานา เตียวจ๊านา พะมันล่อพญาเต้าไท้ หื้อได้ไก๋จากหมู่ กากบ่มีกู้ปอสอง ไก๋จากกองโยธา จักปิ๊กมาตางเก่า บ่ฮู้เล่าตางใด ย้อนมีใจ๋ใค่ได้ กวางคำไว้กับต๋นนา ลวดตกหนป่ากวาง ตกป่าจ๊างตางเสือนา บ่ฮู้ว่าเหนือและใต้ เจ้าจึงได้ฮ้อนใจ๋อกเป๋นไฟนา วูเหลียวนา ผ่อหมู่โยธา บ่หันหน้าสักผู้ เต้ายังอยู่ต๋นเดียวก็มีหั้นแลนา เมื่อต้านนาโยธาหันนา บริวารมวลหมู่อันหลังลู่จอมหลังบ่หันพญา เขาก็ปากั๋นเซาะหาต๋ามในป่าห้อมห้วย ต๋ามลิ่งจ้วยนาปูดอย เซาะหารอยตี๋นม้านา กู้แหล่งลาดงนา เซาะไปมาหลายตี้บ่หันมีพญา เขาปึกษาหากั๋นนาว่าจักผันคืนกว่ากั๋นอยู่ป่านานไป เจ้าห่อใจ๋จักปอกเต้าคืนไปแล้วเล่านา เวียงใจ๋กั๋นคะนิงใจ๋ดังอั้น เขาปากั๋นมวลหมู่นาคืนมาสู่เวียงใจ๋ก็มีหั้นแลนา โสราจาอันว่าพญาจ๋ำปานั้นใจ๊กั๋นว่าไล่กว้างไป ก็ตกในเถื่อนท้องนา หลงติดต้องดงไพร ผ่อตี้ไหนก็เป๋นป่า ผ่อตังหน้าก็จดเจือ ผ่อตังเหนือเป๋นป่าไม้ ผ่อตังใต้ก็อึบตัน บ่ฮู้วันออกตกใต้ เป๋นดอยใหญ่หินป่าตาตา ในกาละนั้นใจ๊กว้างก็ได้กลับหาย แล้วเลยก๋ายเป๋นยักษ์ใหญ่แป๋งหน้าใก้กังงัง ดังนาฮูนาปังปาดนากาดเขี้ยวงัดงัดปูนกั๋วต๋ามเนื้อตั๋วนา พลักพร้อยนามีหนวดย้อยนายาววา มันมืนต๋ามามาบนา กิ๋นเหม็นสาบเหลือใจ๋ มันเลี้ยวไวบ่จ๊ามาอยู่สองหน้าพญา แล้วก็จะบอกเล่าว่า มึงเข้ามาจู๋นา ป่อยบ่ฮู้ตางต๋าย อย่าขวงขวายแล่นหนี จักบ่ป๊นตี้ตางใด อันป่าไม้ดงนาตี้กูฮักษานั้นใจ๊กั๋นว่า ใผเข้ามาโย้ กูย่อมคว้าเอากิ๋น สัตว์เตียวดินหลายหลาก บ่ป๊นปากกูไป ตั้งแต่ไท้เดิมมาวันนี้นา เป๋นโจ๊กปากนา กูจักลากมึงกิ๋นแลนา อันพญาก็กล่าวว่า กูนี้นาเป๋นพญาเมืองจ๋ำปานคร ใจ๋ยักษ์จัญไรเพทเฒ่า มึงกึ๊ดเล่าจักกิ๋นนา กูจุ่งกึ๊ดดูแต่ไส้เตี้ยง จักได้กิ๋นคนเดียว กูขอเหลียวปิ๊กปอกนา ป่อยกูออกเมือบ้านนา มึงปอขี้คร้านจักกิ๋นแลนา กูจักเอานาไผ่ไตนา เอาใส่ในกอกนา หื้อมึงออกมากิ๋นเป๋นอาจิณบ่ขาด บ่หื้อกาดสักวันแลนา ส่วนยักษ์ขานาเพทเฒ่า ใค่ว่าตี้เล่ากั๋นว่ามีดังอั้นนา มึงจุ่งดันเร็วกว่า หรือเอาไว้นาปิ๊กตางเก่ากั๋น มึงนาเล่าบ่มีหยังว่า กูจักลาเร็วปัน เมืองมึงนั้นนาจักวายนา เตี้ยงจักต๋ายเสี้ยงซ้ำแลนา แล้วยักษ์ป่าดงตันเนรมิตปันเป๋นม้านา ตั๋วอาจกล้า หื้อพญาขี่ขึ้นสู่ยังตี้อยู่ปุรีก็มีหั้นแลนา โสราจาอันว่าพญาจ๋ำปากั๋นขี่ม้าตั๋วกล้า อันยักษ์ขาแต่งปันก็เร็วปันองอาจ มาเถิงปราสาทผางกา ก็หื้อเสนามวลหมู่ แป๋งตี้อยู่หอผีนั้น น้ำมอมีใส่ไว้กั๋น พร้อมไขว่แล้วโสด ก็เอาคนโต้ษกวนฆ่า บ่หื้อจ๊าเป๋นหมาย อันจื้อว่าต๋ายบ่เน่านา แล้วเอาเข้าไปใส่นา จ๋มคบไขว่ดีหลี อย่าหื้อมีก้อยกาด บ่หื้อขาดแลนา ตาตาในกาละนั้นเล่านา อันยักษ์เฒ่าต๋ามนก็มากิ๋นคนบ่ขาดสาย กิ๋นหญิงจายมวลหมู่ อันเข้าสู่หอผี กิ๋นแล้วหนีสู่ป่า วันพูกมากิ๋นใหม่ จ๋นเสี้ยงไขว่คนโต้ษ 500 โสดเป๋นประมาณ ยักษ์ดงดานนาก็จื้นสู้ ก็มาสู่กิ๋นตึงวันก็มีหั้นแลนา เมื่อนั้นพญาจ๋ำปาติราชก็กึ๊ดขวาดคะนิงใน พิจารณาไปลืมเล่าสอนตั๋วเก่าในใจ๋ว่า กู นี้เหง้าใบปาลา เป๋นพญาเสียเปล่ามา เป๋นเจ้าเสียดาย กูควรต๋ายดีกว่า บ่ควรนาล่าสัตว์น้อยใหญ่นา มันก็ได้กั๋วต๋ายดังเฮา กั๋นถือเอาศีลห้า กูบ่ทาเดือดไหม้ ย้อนกูไร้ศีลธรรมนา เถิงตกถลำนั้นไส้เจ้า อ่อใจ๋ยศใหญ่กึ๊ดใจ๋ใคว่นานา คนโต้ษมาก็เสี้ยงไขว่นา กูจักเอาไหนไปหื้อยักษ์จังไรกิ๋นเล่า ควรเอาตั๋วเก่ากูไปหื้อมันได้แล้วจาดนา กั๋นกึ๊ดขวาดแล้วไส้ก็เข้าไปในปราสาท แล้วเรียกนางราชเตวีสีดาลูกฮักตา ตาดูราสู่เจ้า สองหน่อเนาแม่ลูกไท้ป้อนี้ไส้จักไป หื้อยักษ์จังไรนี้กว่านา หื้อความนาเสี้ยงจาดนา ส่วนนางราชเตวี กับนางเสสีดาหน่อเนาก็ถามเต้าเจ้าไปว่า เป๋นสันใดจาเศร้าโศกเศร้านา จักหื้อยักษ์เฒ่ากิ๋นนาอั้นจา ต๋นพญาจ๋ำปาจึงนามีวาจาตรัสเล่าว่า ดูราลูกแก่นไท้ป้อนี้ไส้ฮับกำขาน ปฏิญญาณต่อยักษ์เฒ่าฐานนา จักเอาคนเข้าไปไว้หื้อยักษ์มันมากิ๋นได้ หื้อยักษ์มันมาได้กิ๋นเป๋นอาจิณบ่ขาด แล้วคนก็ขาดและเสี้ยง ป้อจักไปเลี้ยงตั๋วมัน หื้อยักษ์ดงตันกิ๋นป้อไท้ เปื้อหื้อได้เสี้ยงกำขานตี้ปฏิญาณเอาไว้ บ่หื้อมันได้กิ๋นใผ กิ๋นคนใดซ้ำเต๊อะ ว่าอั้นก็มีหั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจากองเหตุ กันทนะกุมารผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยมสาธุชน คนใจ๋บุญต้านตังหลายนะ เหมือนดังต๋นตั๋วตี้อาตมาภาพได้อารัมภบทขึ้นต้นก่อนจะเข้ารายก๋าน ว่าเดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ต๋าย เดี๋ยวก็ลำบาก เดี๋ยวก็สบาย เดี๋ยวก็ฮ้าย เดี๋ยวก็ดี เดี๋ยวก็ต้องไปสู่โลกหน้า เดี๋ยวก็ต้องลาจากโลกนี้ แต่ต๋อนนี้ตี้มีลมหายใจ๋อยู่ ยังมีชีวิต ก็จะไปรอรีเร่งสร้างแต่คุณงามความดี จะเป๋นดีกับต๋นตั๋วไปสืบไปหน้า เจ้ากันทนะกุมารผูกถ้วนห้า ก็มาเถิงตี้ว่า โอ้ ไอ้กันทนะกุมารนี่ก็ดั้นดงป่า เปื้อจะไปหายังปิต๋าป้อตั๋วเก่าว่าเป๋นใผ เดินไปบุบุญป่าไป ก็ไปปะใส่ข้อเจ้ากันทนะกุมารนี่ก็ได้เป๋นเมือง ได้เป๋นเจ้าเมืองนะ แล้วมีสามี มีมเหสีจื้อนางสิงห์คำ ก็ลานะ ว่า โอ้ อยากจะไปก็เยียะใดดีนะ จะเยียะใดเนี่ย ตังหน้าก็มี ต่อไปตังหน้านี่มันจะต้องมีจาวประชา มีเมืองใต้เมืองเหนือ หรือว่าเจ้าเมืองเหนือเมืองใต้มาตี๋ ก็เลยยกนะเมืองหื้อไอ้ร้อยเกวียนเนี่ยเป๋นเจ้าเมืองป่าปะลา ส่วนตั๋วเก่าก็เดินตางเข้าไปป่า ไปปะใส่คนเฒ่าคนแก่คนนึ่ง ยาเฒ่าหนังยานนั่นนะ แต่ก่อนยาเฒ่านี่ก็เป๋นคนตี้เป๋นเศรษฐี มีข้าวมีของ มีคนใจ๊นะ มีข้าใจ๊บริวาร เถิงสุดท้ายนางนี่ก็ตกฐานลำบาก ก็มาอยู่ตูบอันยาก็บ่มีหยัง เป๋นคนตุ๊กข์คนยาก ขอกิ๋นไปวันๆ เจ้ากันทนะกุมารนี่ก็คือว่า โอ้ ได้จู่ได้จ้วย แป๋งมุงคาอันใดตี้มันลุมันปังก็ซ่อนก็แป๋งหื้อดี ยาเฒ่านี่ก็อยู่สุขสบาย มีวันนึ่ง ยาเฒ่านี่ก็ออกไปขอตานอย่างเก่า ไปขอตานมา ไปขอเปิ้นกิ๋นนี่นะ ขอเปิ้นมา เจ้ากันทนะกุมารก็กึ๊ดไปกึ๊ดมา ก็อยากจะจ้วยยาเฒ่าเนี่ย ก็เปิ้นว่าเหาะสยองซานขึ้นฟ้า ปอมเมฆไป ไปลงป่าหิมพานต์ ซึ่งก่อนหน้านั้นเจ้ากันทนะกุมารก็ได้ขุม ได้คำตี้ฝังไว้ในป่านะ ก็เอาเงินคำนะ คำขาก้าแปงนะ มาหื้อไว้ในเฮือน แล้วก็นั่งถ้ายาเฒ่า ยาเฒ่ามาเถิงบ้านปุ๊บก็ถาม โอ้ อันนี้เงินคำใผนี่ มันนักแต๊นักว่าอยู่นี่ เจ้ากันทนกุมารก็เป๋นของหลานเองแหละ จะหื้อย่าไว้ใจ๊ไว้กิ๋นต๋ามใจ๋ ย่าจะเยียะใดก็ต๋ามใจ๋ นะ ใจ๊กิ๋น ถ้าบ่า ถ้ามันหมดมันเสี้ยง หลานนี่ก็จะเซาะมาหื้อแหมใหม่ ย่านั้นก็มีความปีติยินดีใจ๋ โอ้ ดีอกดีใจ๋ แล้วมีแหมเรื่องนึ่งว่า โอ้ ในเมือง แหมเมืองเนี่ย เป๋นเมืองของ จื้อว่าจ๋ำปานคร โอ้ คนนี่เตียวกั๋นพรึบพรับพรึบพรับ โต้ สะปายถุงใหญ่ เตียวกั๋นปักไขว่นะ เมืองนี้อยู่มีความสุขมาจัดเมิน โอ้ มีความสุขความสำราญ พระราชาก็มีเตวี แล้วก็มีลูกสาวนะ จื้อสีดา ก็งามเป่งป้อย วันนึ่งพระราชาก็กึ๊ดใจ๋บอกเสนาว่า โอ้ เนี่ย เฮาจะประพาสอุทยาน เฮาจะประพาสป่านะ เฮาจะไปแอ่วป่า ไปล่ากวางกวาดฟานนะ ก็เป๋นตี้สำราญใจ๋ของพระราชาแหละ ก็ปาเสนาตังหลายไป เข้าป่าไป เข้าไป เข้าไป เลิกไปติ๊กๆ ซ้ำไปอยู่ในปะเขตของยักษ์เฒ่า ยักษ์เฒ่า ยักษ์เฒ่านี่ก็ซาบกลิ่นมนุษย์แล้ว โอ้ นี่มนุษย์ตังหลายแล้วนี่ โอ้ จะได้กิ๋นลาภปากมาแล้วเฮ้ย นะ ก็กึ๊ดใจ๋ว่าเนี่ย จะต้องกิ๋นลำแน่วันนี้นะ แต่ก่อนนี่บ่เกยมีใผหรือสัตว์ต๋นใดหล่นเข้ามานี่ วันนี้เป๋นโจ้คเป๋นลาภปากแต๊ ก็เนรมิตตั๋วเก่าเป๋นกวางคำนะ ซึ่งพระราชามันใค่ได้กวางอยู่แล้วแหละนะ เนรมิตเป๋นกวางคำ แต่งหล่นลัดผ่านหน้าพระราชาไป พระราชาหันปุ๊บ ต๊ดโต้ ถูกอกถูกใจ๋ บอกเสนามา ขัดใจ๋ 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 กวางคำอยู่ตางหน้า พระราชาก็ขี่ม้าไล่กวางกลึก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 ไป ทหารก็ล่นตวยหลัง ก๋ำหอกก๋ำหลาวก๋ำธนู นะ พระราชาขี่ไปขี่ไป ไอ้ยักษ์ตี้ปลอมเป๋นเนรมิตเป๋นกวางนั่นน่ะ ก็บันดาลหื้อตั๋วเก่าแต่งฮ้านขาฮ้านเจ็บเนี่ย เข้าหื้อพระราชาน่ะมาใก้ติ๊กๆ แล้วก็แป๋งตางไปแหมตางนึ่ง หื้อเลิกไปติ๊กๆ หมู่ทหารก็ตวยบ่ตันแล้วกั๋นนั่น เอาละ ไปตางใดละ พระราชาเฮา หายแซบหายสอย ล่นอันขี่ม้าไปหน้ากลึกๆๆ ยักษ์นั้นก็ปอหันพระราชาเข้ามาใก้ ใก้เข้า ใก้เข้า ก็เนรมิตตั๋วเก่าเป๋นยักษ์เฒ่า ปะโร อี้นะ เออ ต๋ามืบมาบมืบมาบ แก่นบ่าเล่นนี่นะ เขายานเขี้ยวยาวเหีย เขาก็ยาว ผมก็ยาวเหีย ปะโต้ หนังตั๋วนี่เป๋นผักพ้อย ก็คือเป๋นจุดเป๋นตุ่มเป๋นต๋าน่ะ มาบต๋าใส่พระราชา แล้วก็ว่า เจ้าเนี่ยจะต้องเป๋นอาหารของข้าแน่ เจ้าได้เข้ามาในแดนของข้า บ่มีใผเลย หรือแม้แต่สัตว์ต่างๆ ยังบ่หลงเข้ามาเลย วันนี้เป๋นโจ้คปากของข้า ข้าจะกิ๋นเจ้าหื้อลำ พระราชากึ๊ดได้อย่างอั้น ก็มีสติ ว่า โอ้ เจ้ายักษ์เหย เจ้าจะกิ๋นข้าเนี่ย กิ๋นคนเดียวอิ่มต๊อง บ่อิ่ม ข้ามีนัก บ่าเดี่ยวนี้นะ ถ้าเจ้าป่อยข้าไปปิ๊กไป ข้าสัญญาว่าข้าจะเอาคนเนี่ยมาหื้อเจ้ากิ๋นกู้วันกู้วัน ยักษ์นั่นก็กึ๊ดใจ๋ เออ ถ้าจะแต๊มันเป๋นเจ้าเมืองนี่ มันเป๋นพระราชานี่ มันก็ต้องมีไพร่ฟ้าประชาชนของมัน ยักษ์เฒ่านั้นก็เนรมิตม้าหื้อ นะ อ่ะ ก็ได้ เจ้าต้องสัญญา ถ้าเจ้าบ่สัญญาบ่ทำต๋าม ข้าจะไปพังเมืองเจ้า กิ๋นคนของเจ้าจ๋นหมดเสี้ยง บ่เหลือไว้สักคน พอพระราชาได้ขึ้นม้าไปขี่ไปเถิงเมืองแล้ว เอ้า ก็บ่ฮู้จะใด ฮ้องเสนาอำมาตย์มาบอกว่า เดี๋ยวเนี่ยตี้หลงไปป่าเนี่ย ก็เพราะว่ายักษ์มันจุหื้อหลง หลอกหื้อหลง แล้วก็ได้สัญญากับมันว่าจะได้เอาคนเนี่ย คนโต้ษ คนโต้ษนี่ก็คือนักโทษนะ ไอ้นักโทษตี้มันอุกฉกรรจ์น่ะ นักโทษ เอาไปหื้อมันกิ๋นทุกวันทุกวัน ก็สั่งเสนาอำมาตย์ทหารแป๋งหอผี คือกรงหอผีนะ กรงผี กรงนั่นแหละ เขาฮ้องหอผี เอาคนโต้ษเนี่ย หรือนักโทษเอาไปใส่หั้นตึงวันตึงวัน ยักษ์พอเถิงเวลามันก็ออกมากิ๋นตึงวันตึงวันตึงวัน กิ๋นจ๋นคนนักโต้ษเนี่ย คนโต้ษหรือนักโต้ษเนี่ย เสี้ยงหมด เอา เยียะใดเหียกำนี่ เฮานี่ทำบาปขนาดดูเนี่ย เอาตั๋วเก่ารอด แล้วก็หมู่คนประชาชนก็จะต๋ายเสี้ยงไขว่ เมืองนี่จะฮ้างร้างอะ โอ้ กึ๊ดไปกึ๊ดมา ก็เลยบอกว่า เอาอี้ ข้าเนี่ย เฮาเนี่ย จะเอาตั๋วเฮาไปแตน เฮาได้ทำกรรมไว้นัก นะ ทำบาปไว้นัก ก็เลยฮ้องเมียกับลูกมา ฮ้องเมียกับลูกมาว่า โอ้ บ่าเดี่ยวเนี่ย ป้อเนี่ยมากึ๊ดใจ๋ละ โอ้ สีดาลูกฮักเหย และมเหสี เจ้าสองคนเนี่ยก็จงฮักกั๋นเน่อ ดูแลกั๋นเน่อ ป้อเนี่ยจะไปหื้อยักษ์กิ๋น หื้อเสี้ยงไปอาจาดเนี่ย ส่วนมเหสีว่ากับนางสีดาก็ว่า โอ้ เป๋นจะใดว่าป้อจะหื้อยักษ์กิ๋นป้อ พญาก็บอกว่า โอ้ ลูกเหย ป้อเนี่ยได้ฮับกำกับปฏิญาณกับมัน สัญญากับมันไว้ ว่าจะเอาคนไปไว้หื้อมันกิ๋นกู้วันกู้วัน บ่าเดี่ยวเนี่ย คนเฮาก็หมดเสี้ยงละ บ่เหลือใผละ เนี่ย ยักษ์มันก็กิ๋นตึงวัน แต่มันบ่เหลือละ คนก็ขาดเสี้ยงละ ป้อเนี่ยเหลือก็เนี่ยบ่มีละ ป้อจะเอาตั๋วป้อไปเลี้ยงตั๋วมัน หื้อยักษ์เนี่ยมันกิ๋นป้อ เปื้อบ่หื้อเสี้ยงกำขานตี้ได้สัญญา บ่ได้ผิดสัญญาตี้ได้สัญญากั๋นไว้ แล้วก็เปื้อบ่หื้อมันกิ๋นใผแหมซ้ำ ศรัทธาญาติโยมตังหลาย กันทนะกุมารนะ ผูกต้นห้าก็จบประมวลว่า โอ้ พระราชานี่ก็มีความรับผิดชอบอยู่นะ ฮู้ผิดถูกชั่วดีอยู่ แต่ทั้งนี้ทั้งนั้น เฮาต้านตังหลาย กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ถ้าหากใผทำกรรมหยังไว้ ก็อย่าได้ทำกรรมซ้ำนะ หื้อ เปิ้นฮ้องว่ากลับตั๋วกลับใจ๋นะ จากฮ้ายก็จะก๋ายเป๋นดี องคุลิมาลยังกลับใจ๋ได้ เรื่องราวของพระราชาองค์นี้จะโดนยักษ์กิ๋นหรือไม่จะใด ในวันพฤหัสหน้าเฮาจะได้มาฟังต่อกั๋น ก็อนุโมทนาสาธุกับศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ตี้ได้สดับฮับฟัง บ่ว่าตางสถานีวิทยุ 104.50 วัดหัวฝาย มช. เจียงใหม่ 100.25 วัดพระบาทอุดมฝางเจียงใหม่ 106.25 มนต์เสียงธรรมแม่แจ่ม อำเภอแม่แจ่ม 98.75 ห้วยตองสัก อำเภอจอมตองเจียงใหม่ 88.25 วัดศรีบันเงิน อำเภอสันป่าตองเจียงใหม่ หรือคลื่น 89.50 บ้านทุ่งเรดิโอ สันป่าตองเจียงใหม่ หรือท่านตี้ฮับชมทางเฟซบุ๊กไลฟ์ สิบปันจันทาของอาตมาภาพ ก็ขอพระบุญกุศลอานิสงส์แห่งพระธรรมเตสนาในยามแลงจะอี้ หื้อศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ได้อยู่ดีมีสุข หื้อป๊นตุ๊กข์ป๊นโศกป๊นโรคป๊นภัย สรรพเคราะห์เสนียดจัญไร หื้อคดคายย้ายหนีไป ในก๋านประพฤติปฏิบัติต๋นตั๋วอยู่ในโลกแห่งความเป๋นจริงทุกวันนี้ ทุกวันนี้เฮาอยู่บนโลก และเฮาสู้กับโรค ก็ขอหื้อมีจิตใจ๋ตี้ตั้งมั่น หื้อมีสติปัญญา สติมาปัญญาเกิด อย่าหื้อมันเตลิด มันจะเกิดปัญหา จะไปฟั่งทำร้ายตั๋วเก่า จะไปกึ๊ดหลายอื่นหลายอย่างตี้มันมาสุมรุมหัวใจ๋ เพราะฉะนั้นเอาธรรมะขององค์พระสัมมาสัมพุทธเจ้าเป๋นตี้เปิ้งตี้ใจ๋ แล้วก็พิจารณาหื้อถ้วนถี่ ทุกคนทุกท่านนั้นขอหื้อตระหนักไว้ อย่าตระหนก พระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ายังอยู่กับเฮาตลอดไป เป๋นตี้สอนจิตสอนใจ๋ หื้อต้านตังหลายนั้นได้นึกเถิงพระมหากรุณาธิคุณ พระปัญญาธิคุณ พระบริสุทธิ์ขององค์พระสัมมาสัมพุทธเจ้า แล้วเฮาตังหลายนำมาประพฤติปฏิบัติ แล้วก็จะได้อยู่กั๋นอย่างมีความสุข เฮาอยู่กับโลก เฮาอยู่กับโรค เฮาต้องสู้หื้อได้ นะ ศรัทธาญาติโยม ในบทสุดท้ายนี้หมดเวลาในสำหรับวันพฤหัสนี้ วันพฤหัสหน้าก็ได้มาปะกั๋นใหม่ และจะได้เตสน์เตสนาธรรมกันทนะกุมารผูกถ้วนหก หื้อศรัทธาญาติโยมสาธุชนได้สดับฟังไว้ สดับรับฟังสืบต่อไป ในวันนี้อาตมาภาพก็ขอปันโจคปอนใจ๋หื้อต้านตังหลายนั้นมีความสุขความเจริญ กึ๊ดหวังสิ่งใดขอสมความมุ่งมาดปรารถนา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขอทุกท่านทุกคนนั้นอยู่ดีมีสุขกั๋นเหมือนกั๋นทุกผู้ทุกคนเน่อ ขอเจริญพร